귀여워 귀여워 지유야 차가워요 엄마 귀여워 엄마 차갑다구요 귀여워 지유가 물티슈를 지금 10장 넘게 뽑아놨어요 귀여워 지유 물티슈 다 열어가지고 뽑아놓고 그랬어 지유가 재밌었어 물티슈 다 뽑고 물티슈 다 뽑고 재밌었어요 엄마 귀여워 귀여워 왜 여기서 머리를 왜 박아 지유 갑자기 갑자기 머리 왜 박아 제 머리 왜 박아 귀여워 뭐가 이렇게 많아 쭉 귀여워 엄마 아직 하기 전부터 갑자기 왜 엎드려 보초 왜 하는데 지유야 샥 아니 물티슈를 또 막 10장 넘게 먹다 해봐 놓고 슈우 귀여워 엄마 또 할거에요? 또 할건데 으악 또 할건데 엄마 귀여워 예쁘니야 귀엽게 이렇게 어 슈우 어구구구구구 그랬어 지유가 물티슈 먹을거야 먹지마 먹고 먹지마 어구 자꾸 이빨로 뜯더라 뭐 이것저것 어이 귀여워가지고 그렇다면 파! 으유, 예쁜이 응 방 닦아, 지우야 방 닦자 방 닦자 방 닦자, 지우야 엄마 하는 거 봐봐 아니야, 이거 입에 뭐 넣는 거 아니야 지우야, 엄마 하는 거 봐봐 엄마가 여기 방 닦네 응, 방 닦는다 엄마 여기 방 닦는다 지우도 해봐 방 닦는다 엄마 이거 방 닦잖아, 지우야 지우도 그거 들고 뭐 해야돼, 지우도 지우도 방 닦아야지 지우야 이거, 지우도 방 닦아야지 입에 넣지마 지지야 지우도 방 닦아야지 방 닦는다, 엄마 이거 닦는데? 지우는? 엄마 이렇게 닦는데? 지우도 닦아야지 지우도 닦아야지 지우도 닦아야지 던질 거야 던질 거야 지우는 방 안 닦아? 이렇게? 이렇게 방 닦는다 양말이 내려갔잖아 방 닦는다 방 닦는다, 지우 청소한다 고마워 지우도 안 닦아야지 지우가 간다 지우한테 가입해야지 지우가 간다 지우가 고마워 감사합니다.